텅 빈 거리에 혼자일 때 바람 끝이 시린 날들도 시간이 흐르고 사랑도 흘러서 내 마음도 담담해질까 나는 소풍 나는 날 꼬맹이처럼 두근거리치기 생각만으로도 너는 대답해줘 내 마음이 바람처럼 사랑한단 말 그만해 으렁거리다 아 정말? 아 지금 아 저 눈물 나는 줄 알았어요 저는 사실 이게 좀 웃긴 상황이잖아요 갑자기 얘기를 하다가 아 소시성씨! 자 가사람이 이렇게 하면 굉장히 오글거리는 거 그런데 아 저 지금 몰입이 확 돼가지고 아 역시 배우면 다르잖아요 아 이게 중간에 웃을 뻔했어요 이거 지금 보이는 라디오 아니죠? 보이는 라디오 아니죠 부셨으면 큰일 뻔인데 눈이 안 보이세요? 지금 여기 카메라 없는 거? 아 참 좋습니다 고맙습니다